హలో ఎవ్రీవన్, వెల్కమ్ టు స్వీటీ వ్లాగ్స్. ఈరోజు స్వీట్ పొటాటోని హార్వెస్ట్ చేద్దాం. ఈ ప్లాంట్ నాటి 5 months అయ్యింది అండ్ పైన గెడ్డలు కనపడడం వల్ల ఎక్కువ యాంగ్జైటీతో ఇప్పుడే దీన్ని హార్వెస్ట్ చేసేస్తున్నాము. అండ్ చూడాలి ఎలా వస్తాయో. ఇవి చాలా గట్టిగా ఉన్నాయి, సో ఇలా చేసాము. బాగానే వచ్చాయి, కానీ ఇంకా కింద చిన్న చిన్నవిగా ఉండేటివి ఇంకొన్ని రోజులు పెట్టింటే ఇంకా కొంచెం పెద్దగా అయి ఉంటాయేమో. ఇవి ఫస్ట్ టైం పండించిన స్వీట్ పొటాటోస్. మనం వేసే మెన్యూర్ వల్ల ఎర్త్వార్మ్స్ ఎక్కువ వస్తాయి అండ్ అవి సాయిల్ని లూజ్ చేయడం వల్ల ప్లాంట్కి చాలా హెల్ప్ అవుతుంది. ఇక్కడ మేము ఈ సాయిల్లో ఇంకొంచెం మెన్యూర్ని వేసి అప్పుడు కట్ చేసి పెట్టుకున్న కొమ్మల్ని నాటాము. ఇలాంటి తీగను కూడా నాటుకోవచ్చు. ఇక్కడ కనిపిస్తుంది కదా, అక్కడ నోట్స్ దగ్గర రూట్స్. ఇలా మనం వీటిని సపరేట్గా కూడా కట్ చేసి నాటుకోవచ్చు. సో చూసారు కదా, ఇది ఇవాల్టి హార్వెస్ట్. అండ్ మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.